ఇప్పుడు మీకు మన ఆంధ్రాలోని అతిపెద్ద వాటర్ ఫాల్ అయిన తరబు వాటర్ ఫాల్ చూపిస్తున్నాను. చూస్తున్నారు కదా బ్యాక్ సైడ్ ఎలా ఉందో. నిజంగా సూపర్ వాటర్ ఫాల్ అండి. ఒక నది వాటర్ ఫాల్ కింద మారితే ఎలా ఉంటుంది అలా ఉంది. ఈ కెమెరా ఎలా కనిపిస్తుందో తెలియదు కానీ డైరెక్ట్గా చూస్తుంటే ఎక్సలెంట్. దీనికి నుంచి ఫుల్ వీడియో సీలేరు వీడియోలో ఉంటే చూడండి, వెళ్ళి మొత్తం ఎలా రావాలి అన్నది మొత్తం ఫుల్ డీటెయిల్స్ ఇచ్చాను అందులో.